바람이 우는 소리가 예사롭지 않은 밤이었다. 산허리를 휘감고 내려온 삭풍은 다 찢어진 문풍지를 사정없이 흔들어댔고 그 소리는 마치 굶주린 짐승이 먹이를 찾아 헤매는 울음소리 같았다. 사람의 힘으로는 어찌할 수 없는 거대한 냉기가 오두막의 틈새를 비집고 들어와 방 안의 온기란 온기는 모조리 집어삼키고 있었다. 아랫목이라 해봤자 이미 식은 지 오래된 차가운 돌덩이에 불과했고 그 위에는 뼈만 앙상하게 남은 두 소년이 서로의 천에 의지한 채 웅크리고 있었다. 형 천수는 제 품 안에서 불덩이처럼 끓어오르는 동생 만수의 이마를 짚어보다가 쏘스라치게 놀라 손을 거두었다. 열은 높은데 몸은 사시나무 떨듯 떨리고 있었으니 이대로 밤을 넘기기 힘들다는 것은 의원이 아니더라도 알 수 있는 노릇이었다. 천수는 어둠 속에서 입술을 깨물었다. 며칠 전부터 시작된 동생의 곧불은 먹을 것 하나 없는 가난과 매서운 추위를 만나 순식간에 악화되었다. 낮에 산비탈을 뒤져 마른 풀이며 장아지들을 긁어모아 아궁이에 넣었지만 그깟 한 줌의 불기운은 이미 재가 되어 사라진 지 오래였다. 형아, 추워. 너무 추워. 헛소리처럼 흘러나오는 동생의 신음이 천수의 가슴을 후벼 팠다. 천수는 만수를 덮고 있는 얇은 호티브를 목 끝까지 끌어올려주며 제 저고리를 벗어 그 위에 덮었다. 살을 내는 냉기가 맨살을 파고들었지만 지금 천수에게 중요한 것은 제 살이 터지는 추위가 아니라 점점 희미해져가는 동생의 숨소리였다. 이대로 있으면 둘 다 죽거나 적어도 동생은 이 밤을 넘기지 못할 것이 분명했다. 소년의 눈길이 문틈 사이로 보이는 바깥 세상으로 향했다. 눈보라가 휘몰아치는 저 너머 마을 뒷산에는 지푸른 그림자가 거대한 장벽처럼 서 있었다. 나라님께서 친히 명을 내려 나무 한 그루, 풀 한 폭이 건드리는 것을 금하신 곳, 바로 금산이었다. 그곳에는 왕실의 관을 짜기 위해 수백 년을 길러온 굵직한 소나무들이 빽빽하게 들어차 있었다. 마을 어른들은 늘 말씀하시곤 했다. 저 숲의 나무는 나무가 아니라 나라님의 살과 같아서 가지 하나만 꺾어도 목이 달아나는 중죄를 면치 못한다고 말이다. 천수도 그 무시무시한 법을 모르지 않았다. 하지만 당장 눈앞에서 피를 나눈 동생이 얼어 죽어가고 있었다. 법은 멀고 추위는 가까웠으며 천벌보다 무서운 것은 동생을 잃는 일이었다. 천수는 떨리는 손으로 문고리를 잡았다. 문을 열자마자 기다렸다는 듯 눈보라가 들이닥쳐 소년의 뺨을 때렸다. 그는 뒤를 돌아보지 않고 눈 속으로 발을 내디뎠다. 무릎까지 빠지는 눈길을 헤치고 산으로 오르는 동안 그의 머릿속에는 오로지 불을 지펴야 한다는 생각뿐이었다. 금산의 경계에 다다르자 기이할 정도로 고요한 솔숲이 나타났다. 밖은 눈보라가 치는데 아름드리 소나무들이 빽빽한 숲, 아는 바람조차 숨을 죽인 듯 적막했다. 그 위험서린 검은 나무 기둥들은 마치 묵묵히 서 있는 저승사자들처럼 보였다. 천수는 숨을 죽이고 주변을 살폈다. 산지기들의 순찰이 뜸한 시간이었지만 죄지은 자의 심장은 제멋대로 쿵쿵거렸다. 그는 살아있는 나무를 벨 도끼조차 없었다. 그저 바닥에 떨어진 굵은 가지나 말라 죽어가는 가지를 찾아야 했다. 눈을 털어내며 숲 가장자리를 뒤지던 천수의 눈에
벼락을 맞았는지 반쯤 꺾여 매달린 굵은 소나무 가지 하나가 들어왔다. 저것이라면, 저 정도라면 오늘 밤을 버틸 수 있을 것이다. 천수는 홀린 듯 나무를 타고 올라갔다. 거친 나무 껍질에 손이 긁혀 피가 배어 나왔지만 통증조차 느껴지지 않았다. 마침내 손이 그 가지에 닿았다. 바짝 마른 가지는 조금만 힘을 주면 부러질 것 같았다. 천수는 눈을 질끈 감고 동생의 얼굴을 떠올리며 온 힘을 다해 가지를 잡아당겼다. 또 정적을 깨고 울려 퍼진 그 파열음은 마치 마른 하늘에 치는 날벼락처럼 혹은 누군가의 운명이 부러지는 소리처럼 차갑고 날카롭게 밤하늘로 퍼져나갔다. 부러진 가지를 품에 안고 나무에서 내려오던 천수의 발이 땅에 닿기도 전이었다. 어둠 속에서 불쑥 튀어나온 거칠고 투박한 소나귀가 소년의 뒷덜미를 낚아챘다. 이놈 하는 호통 소리는 없었으나 묵직하게 조여오는 손의 힘은 그 어떤 고함보다도 서늘하고 압도적이었다. 천수는 비명조차 지르지 못하고 그대로 바닥에 곤두박질 쳤다. 품에 안고 있던 소나무 가지가 눈밭 위로 나뒹굴었다. 공포에 질려 고개를 든 소년의 눈앞에는 도깨비불처럼 일렁이는 등불 하나와 고목나무 껍질처럼 주름진 얼굴을 한 노인이 서 있었다. 그는 왕릉과 금산을 지키는 산직이었다. 마을 사람들은 그를 두고 귀신보다 더 무서운 사람이라며 산짐승조차 그의 눈빛을 피한다고 수군대곤 했다. 그런 그에게 현장을 들켰으니 천수의 목숨은 이제 풍전등화나 다름없었다. 산지기는 말없이 천수를 끌고 산 중턱에 있는 자신의 초소로 향했다. 질질 끌려가는 동안 천수는 몇 번이고 눈밭에 넘어졌지만 살려달라는 말은 입 밖으로 나오지 않았다. 초소 안은 훈훈한 온기가 감돌았으나 천수의 몸은 사시나무 떨듯 멈추지 않았다. 노인은 천수를 아랫목에 거칠게 앉혀두고는 소년이 목숨을 걸고 꺾어온 그 소나무 가지를 화로 옆에 툭 던져 놓았다. 타닥타닥 타오르는 장작불 소리만이 정막을 채우고 있었다. 노인은 한참 동안이나 아무 말 없이 곰방대에 불을 붙여 빨아들였다가 내뱉기를 반복했다. 희뿌연 연기 사이로 드러난 노인의 눈빛은 매서운 칼날 같으면서도 어딘가 모르게 깊고 탁한 우물처럼 속을 알 수 없었다. 그 눈이 천수의 정수리부터 발끝까지를 천천히 훑어내렸다. 금산의 나무를 건드린 자는 3대를 멸한다는 국법을 알고 있느냐. 노인의 목소리는 낮고 건조했다. 천수는 바닥에 이마를 찌으며 엎드렸다. 알고 있습니다. 어르신, 죽을 죄를 지었습니다. 하오나, 하오나, 제 동생이 다 죽어갑니다. 땔감이 떨어져 얼어 죽게 생긴 동생을 살리려면 어쩔 도리가 없었습니다. 제 목숨은 어찌 되어도 좋으니 부디 저 나무 토막 하나만이라도 동생에게 가져다 주게 해주십시오. 천수의 목소리는 울음과 공포가 뒤섞여 형편없이 떨리고 있었다. 제 목숨을 구걸하는 것이 아니라 이미 범죄의 증거가 된 그 나무를 기어이 가져가 동생을 살리겠다는 그 맹목적인 애원에 산지기의 눈썹이 꿈틀거렸다. 보통의 아이라면 메타작이 두려워 살려달라 빌거나 도망칠 궁리를 했을 터인데 이 아이는 제 목숨보다 혈육의 생사를 먼저 입에 올리고 있었다. 노인은 곰방대를 내려놓고 천수의 턱을 들어 올려
눈을 마주 보았다. 겁에 질려 파랗게 질린 얼굴이었지만 그 눈동자만큼은 기이할 정도로 맑고 단단했다. 산지기는 평생을 산과 무덤께서 보내며 사람의 관상을 보는 눈이 트인 사람이었다. 그는 천수의 눈 속에서 묘한 기운을 읽어냈다. 그것은 일찍 요절할 단명 두한밍의 상이 아니었으나 평생 누군가의 그늘이 되어 묵묵히 죄업을 짊어지고 살아가야 할 고단한 그림자의 운명이었다. 반면 이 아이가 그토록 살리고자 하는 동생이란 놈은 어떤 운명일까? 노인은 불현듯 호기심과 더불어 기이한 연민을 느꼈다. 왕실의 묘를 지키는 엄중한 임무를 띈 그였지만 동시에 하늘의 이치를 두려워할 줄 아는 노인이었다. 이 아이를 지금 관에 넘겨 목을 빼게 하는 것이 국법에는 맞으나 그것이 과연 하늘의 뜻일까 하는 의구심이 들었다. 내 놈의 눈에는 슬픈 짐승의 기운이 서려 있구나. 산지기는 알 수 없는 말을 중얼거렸다. 그는 자리에서 일어나 구석에 있던 낡은 삼배, 자루를 꺼내 던졌다. 관에 넘기는 것은 날이 밝은 뒤에 해도 늦지 않다. 허나 네가 꺾은 그 가지는 이미 죽은 나무나 다름없으니 태워 없애 증거를 인멸하든 약을 다리든 내 놈 소관이다. 그것은 뜻밖의 말이었다. 천수는 믿기지 않는다는 듯 노인을 올려다보았다. 노인은 차갑게 덧붙였다. 허나 명심해라. 오늘 밤 네가 저지른 일에 대한 대가는 반드시 치러야 한다. 세상에 공짜는 없는 법이다. 네가 동생을 살리고자 하늘의 법을 어겼으니 그 업보가 너를 올가맬 것이다. 그래도 좋으냐. 천수는 망설임 없이 고개를 끄덕였다. 동생만 살 수 있다면 저는 어떤 벌이라도 달게 받겠습니다. 그 대답을 들은 산지기는 묘한 표정으로 혀를 찼다. 그래, 내 놈이 선택한 길이다. 날이 밝으면 다시 이곳으로 오거라. 그때 너와 네 동생의 운명을 가를 판결을 내릴 터이니 천수는 몇 번이고 절을 올린 뒤 소나무 가지를 품에 안고 밖으로 뛰쳐나갔다. 눈보라는 여전했지만 품에 안린 나무의 까칠한 감촉이 마치 희망의 밧줄처럼 느껴졌다. 멀어지는 소년의 뒷모습을 바라보며 산지기는 다시 곰방대를 물었다. 그의 입에서 긴 한숨이 하얀 입김이 되어 흩어졌다. 쯧쯧 제 발로 가시밭길을 들어가는구나. 허나 그것 또한 내 놈의 팔자라면 어찌하겠느냐. 밤은 깊어가고 숲은 다시금 무거운 침묵 속으로 잠겨들었다. 이튿날 아침 해가 떴으나 온기는 없었고 눈 덮인 사냐는 시리도록 푸른 빛을 띠고 있었다. 천수는 약속대로 동생의 손을 잡고 산지기의 초소 앞마당에 섰다. 밤새 덮여진 구들장 덕에 만수의 열은 한결 내렸으나 아직 핏기 없는 얼굴은 창백하기 그지없었다. 두 소녀는 마치 도살장에 끌려온 송아지들처럼 덜덜 떨며 처분을 기다렸다. 이윽고 방문이 열리고 산지기 노인이 뒷짐을 진 채 천천히 걸어 나왔다. 그의 시선은 두 형제를 번갈아 훑더니 이내 천수에게 고정되었다. 약조한 대로 왔구나. 노인의 목소리는 건조했다. 내 놈이 훔친 것은 단순히 나무 토막 하나가 아니다. 그것은 나라님의 기운이요. 이 산의 정기였다. 관에 고한다면 너는 참형을 면치 못할 것이고 네 동생 또한 죄인의 혈육이라 하여 평생을 천대 속에 살아야 할 것이다.
만수가 형의 옷자락을 움켜쥐며 울먹였다. 어르신, 형아는 잘못 없어요. 제가 아파서. 저 때문에. 하지만 천수는 동생의 입을 황급히 막으며 바닥에 머리를 조아렸다. 모두 제 탓입니다. 동생은 아무것도 모릅니다. 제발 동생만은 살려주십시오. 노인은 혀를 차며 고개를 저었다. 듣거라. 내 너희에게 살기를 터주려 한다. 허나 세상에 거저 주어지는 삶은 없다. 너희 두 형제는 오늘부로 갈라서야 한다. 청천벽력 같은 말에 형제는 고개를 번쩍 들었다. 산지기는 먼 산을 바라보며 말을 이었다. 형인 너는 평생 이곳에 남아 왕릉을 돌보고 산을 지키는 관노관누가 되어라. 네가 훼손한 숲의 기운을 네 평생의 노동으로 갚는 것이다. 이름도 버리고 세상 밖으로 나갈 생각도 버려라. 그것이 네가 지은 죄의 대가다. 그리고 노인은 만수를 가리켰다. 그리고 너는 저 산 아래 칠장사라는 절로 가거라. 내 그곳 스님과 연이 닿아 있으니 너를 받아줄 것이다. 그곳에서 약초를 캐고 의술을 배워라. 형이 죄를 씻는 동안 너는 사람을 살리는 업을 쌓아야 한다. 그래야 너희 형제의 기구한 팔자가 조금이나마 풀릴 것이다. 함께 죽더라도 떨어질 수 없다고 울부짖는 만수와 달리 천수는 그 순간 기이할 정도로 차분해졌다. 형은 직감했다. 이것이 자신들이 살 수 있는 유일한 길임을, 그리고 동생을 이 지긋지긋한 가난과 죄인의 굴레에서 벗어나게 해줄 천재이루의 기회임을. 천수는 눈물을 삼키고 동생의 어깨를 강하게 움켜쥐었다. 만수야, 잘 들어라. 천수의 목소리가 떨리면서도 단호했다. 너는 내려가라. 가서 글도 배우고 의술도 배워서 다시는 배고프지 않게 살아라. 형은 여기가 좋다. 따뜻한 밥도 주고 잠자리도 준다지 않니. 그러니 뒤도 돌아보지 말고 가라. 형아, 싫어. 나 혼자 어떻게 가. 같이 가야지. 만수가 형의 허리춤을 끌어안고 놓지 않았지만 천수는 이를 악물고 동생을 밀어냈다. 마음이 약해지면 둘 다 죽는다는 생각에 천수는 생전 처음으로 동생에게 매몰찬 눈빛을 보였다. 가라지 않느냐. 네가 있으면 내가 짐이 된다. 꼴 보기 싫으니 어서 썩 꺼져. 거짓으로 내뱉은 모진 말에 만수는 충격을 받은 듯 멍하니 형을 바라보았다. 산지기 노인이 만수의 등을 떠밀어 산 아래로 향하는 길목으로 이끌었다. 만수는 몇 번이고 뒤를 돌아보며 울음을 터뜨렸지만 천수는 이미 등을 돌린 채 산지기의 초소 쪽으로 걸음을 옮기고 있었다. 차마 떨어지지 않는 발걸음을 억지로 떼어내는 형의 등 뒤로 동생의 애절한 울음소리가 메아리처럼 맴돌다 점차 희미해져 갔다. 안개가 자욱하게 낀 산길 아래로 만수의 작은 모습이 완전히 사라질 때까지 천수는 빗자루를 쥔 손에 피가 통하지 않을 정도로 힘을 주고 있었다. 동생이 보이지 않게 되자 그제야 참았던 눈물이 뚝 터지듯 쏟아져 내렸다. 그는 흙바닥에 주저앉아 소리 없는 오열을 토해냈다. 10년 넘게 한 몸처럼 붙어 지냈던 반쪽이 떨어져 나간 자리에는 시린 겨울 바람만이 휑하니 불어닥쳤다. 산지기 노인은 그 모습을 말없이 지켜보다가 나직이 중얼거렸다. 인연의 끈을 놓는 것이 묶는 것보다 더 어려운 법이지. 허나 이것이 너희를 살리는 길이다.
천수는 눈물을 닦고 일어섰다. 이제 그의 세상은 이 적막한 왕릉과 소나무 숲뿐이었다. 그는 동생이 떠나간 방향을 향해 마지막으로 깊은 절을 올린 뒤 묵묵히 빗자루를 움직이기 시작했다. 사그락, 사그락. 눈 덮인 마당을 쓰는 비질 소리만이 형제의 이별을 위로하듯 허공에 흩어졌다. 10년이라는 세월은 강산도 변하게 한다지만 왕릉을 감싸하는 금산의 솔순만은 예나 지금이나 변함없이 푸르렀다. 그 유구한 시간 속에서 소년 천수는 어느덧 굵은 마디를 가진 청년으로 자라났다. 능참봉 왕릉을 관리하는 벼슬아치 이 몇 번이나 바뀌고 산지기 노인의 허리가 굽어 지팡이에 의지하게 되는 동안 천수는 묵묵히 제자리를 지켰다. 그는 이제 숲의 일부가 된 듯했다. 거친 삼벗을 입고 묵묵히 비질을 하는 그의 모습은 마치 뿌리 깊은 나무처럼 흔들림이 없었다. 그는 말을 잃어갔다. 사람과 대화하는 법보다 나무와 바람의 소리를 듣는 것에 더 익숙해진 탓이었다. 새벽이면 가장 먼저 일어나 능역을 쓸고 밤이면 산짐승이 봉분을 훼손하지 않는지 살피는 것이 그의 하루이자 평생의 과업이었다. 반면 산 아래 세상으로 내려간 만수의 삶은 전혀 다른 물길을 타고 흘렀다. 칠장사 스님의 주선으로 의원의 제자가 된 만수는 타고난 총명함으로 빠르게 의술을 익혔다. 약초의 성질을 구분하는 것부터 맥을 짚어 병의 근원을 찾는 것까지 스승이 하나를 가르치면 열을 깨우쳤다. 사람들은 그를 신동이라 불렀고 이제는 약관의 나이에 제법 이름난 의원으로 성장해 있었다. 허나 만수의 얼굴에는 늘 그늘이 드리워져 있었다. 그가 짓는 약첩 하나, 그가 살려내는 목숨 하나가 모두 형의 희생 위에서 피어난 것임을 잊지 못한 까닭이었다. 환자들이 고맙다며 손을 잡고 눈물을 흘릴 때마다 만수는 형의 거칠고 투박했던 손등을 떠올리며 남몰래 가슴을 쳤다. 형이 자신을 매몰차게 쫓아낸 것이 진심이 아니었음을. 그 어린 날의 만수도 이미 알고 있었기에 그리움은 뼈에 사무쳤다. 어느 늦가을 밤 만수는 약탕기를 앞에 두고 깊은 생각에 잠겨 있었다. 보름달이 환하게 뜬 밤이었다. 이 달을 형님도 보고 계실까? 만수는 씁쓸한 혼잣말을 삼키며 밤하늘을 올려다보았다. 스승은 만수에게 이제 하산하여 더 넓은 세상으로 나가라 권했지만 만수는 선뜻 발걸음이 떨어지지 않았다. 자신이 성공하여 비단옷을 입고 호의호식하는 것이 과연 형에 대한 도리인지 끊임없이 자문했기 때문이었다. 그는 형을 찾아가고 싶었다. 당장이라도 달려가 그 거친 손을 잡고 이제는 내가 형을 보살피겠노라 말하고 싶었다. 허나 다시는 돌아오지 말라 던 형의 마지막 절규가 그 섯을 퍼런 눈빛이 보이지 않는 결계가 되어 만수의 발목을 잡고 있었다. 형의 희생을 헛되이 하지 않으려면 자신이 더 훌륭한 의원이 되어야 한다는 강박만이 그를 지탱하고 있었다. 같은 시각 천수 또한 왕릉의 정자각 기둥에 기대어 같은 달을 바라보고 있었다. 10년 전 동생을 떠나보냈던 그날처럼 바람이 찼다. 늙은 산지기 노인이 기침을 하며 천수의 곁으로 다가왔다. 어느새 10년이 흘렀구나. 내놈 눈빛이 이제는 제법 깊어졌다. 노인의 말에 천수는 희미하게 웃어 보일 뿐 대꾸하지 않았다.
천수는 품 안에서 낡은 버선 한 짝을 꺼내 만지작거렸다. 만수가 떠나던 날 급하게 챙겨주지 못해 흘리고 간 동생의 작은 버선이었다. 천수에게는 이것이 유일한 혈육의 흔적이었고 고된 노동을 버티게 해주는 부적과도 같았다. 그는 동생이 어디선가 밥은 굶지 않는지, 남들에게 무시당하지는 않는지, 그저 그것만이 걱정이었다. 자신이 짊어진 노비의 굴레가 동생에게까지 닿지 않기만을 바랄 뿐이었다. 천수는 자리에서 일어나 숲 깊은 곳으로 향했다. 발길이 닿은 곳은 10년 전 그 밤, 자신이 가지를 꺾었던 그 소나무 앞이었다. 나무는 여전히 그 자리에 웅장하게 서 있었다. 천수는 거친 손을 뻗어 나무의 허리를 쓰다듬었다. 10년 전 가지가 찢겨 나갔던 그 자리에는 송진이 굳어 만들어진 단단한 옹기가 박혀 있었다. 상처가 아물어 훈장처럼 혹은 눈물처럼 굳어버린 그 자국. 천수는 그 옹기를 어루만지며 생각했다. 나무도 상처를 입으면 제 진액을 내어 스스로를 치유하고 더 단단해지는데 우리 형제의 운명도 그러한 것일까? 아니면 영경 아물지 않는 생채기로 남을 것인가? 차가운 달빛 아래 천수의 손끝이 나무의 흉터를 천천히 더듬었다. 굳은 살 박인 그의 손과 딱딱하게 굳은 나무의 옹기가 서로의 옹기를 나누듯 맞닿아 있었다. 숲을 스치는 바람소리가 마치 괜찮다, 다 괜찮다 라고 속삭이는 듯했으나 천수의 가슴 한구석에 뚫린 구멍은 10년의 세월로도 메워지지 않는 것만 같았다. 그는 한참을 그 나무 아래 서 있다가 다시 묵묵히 발걸음을 돌렸다. 그의 그림자가 달빛을 받아 길게 늘어지며 깊어가는 밤의 정막 속으로 새으며들었다. 계절이 바뀌어도 산중의 바람은 늘 차갑기만 했으나 그해 한양 도성에서 불어오는 바람은 유독 비릿하고 매서웠다. 조정에 피바람이 불었다고 했다. 높은 벼슬아치들이 하루아침에 역적으로 몰려 목이 달아나고 그 가솔들이 노비로 전락하여 뿔뿔이 흩어지는 난세였다. 권력의 칼날은 눈이 멀어 죄 없는 자와 죄 있는 자를 가리지 않고 휘둘러졌다. 세상 돌아가는 일과는 담을 쌓고 지내는 금산의 숲속까지도 흉흉한 소문이 안개처럼 스며들었다. 산지기 노인은 밤마다 하늘의 별자리를 보며 혀를 찼다. 자미원 자미원에 객성이 침범했으니 필시 억울한 피가 강물처럼 흐르겠구나. 그 불길한 예언은 머지않아 현실이 되어 형제의 운명을 덮쳐왔다. 산아래 마을에서 의원으로 명성을 떨치던 만수에게 불행은 예고 없이 찾아왔다. 어느 야심한 밤 삿갓을 깊게 눌러쓴 사내들이 만수의 의원을 찾아와 다짜고짜 그를 감에 태워 어디론가 끌고 갔다. 도착한 곳은 으리으리한 기와집이었으나 집안은 쑥대밭이 되어 있었고 안채 깊숙한 곳에는 모진 고문으로 만신창이가 된 사내가 신음하고 있었다. 그는 영모 누명을 쓰고 쫓기는 반대파의 거물이었다. 만수는 직감했다. 이 사람을 치료하는 것은 곧 목숨을 거는 일임을. 허나 그는 의원이었다. 죽어가는 사람을 외면하는 것은 의원의 도리가 아니었고 무엇보다 자신의 목숨을 구하기 위해 죄인이 된 형의 얼굴이 떠올라 차마 발길을 돌릴 수 없었다. 만수는 떨리는 손으로 침을 잡고 사내의 맥을 짚었다. 그것이 돌이킬 수 없는 화근이 될 줄은
꿈에도 모른 채 며칠 뒤 왕릉으로 향하는 길목에 포졸들의 고함 소리가 요란하게 울려 퍼졌다. 귀양을 가는 죄인을 호송하는 행렬이었다. 죄인 수송용 수레인 함거 안에는 머리를 산발한 채 피투성이가 된 선비가 갇혀 있었다. 천수는 묵묵히 낙엽을 쓸다가 그 행렬을 지켜보았다. 잠시 쉬어가기 위해 행렬이 멈추자 목이 탄 죄인이 물 한 모금을 애원했다. 포졸들이 매몰차게 거절하려던 찰나 천수가 조용히 표주박에 물을 담아 죄인의 입가에 대주었다. 물을 마신 죄인은 깊은 눈으로 천수를 바라보며 탄식하듯 중얼거렸다. 고맙다. 세상이 미쳐 돌아가는구나. 사람을 살리는 의원마저 역적의 편이라 하여 옥에 가두는 세상이니 이 나라의 명운도 다했지 그저 스쳐가는 넋두리라 생각했다. 허나 뒤이어 포졸들이 주고받는 잡담이 천수의 귀에 비수처럼 꽂혔다. 그 칠장사 쪽에서 왔다는 젊은 의원놈 말인가 이름이 만수라 했던가 솜씨가 아깝긴 하더구만. 대역 죄인을 치료해줬으니 목숨 부지하기는 글렀지. 천수의 손에서 빗자루가 힘없이 툭 떨어졌다. 심장이 덜컥 내려앉아 발밑에 땅이 꺼지는 듯한 현기증이 일었다. 만수, 내 동생 만수. 세상에 하나뿐인 내 혈육이 죽을 위기에 처했다는 것이다. 10년간 꾹꾹 눌러왔던 불안감이 봇물 터지듯 터져 나왔다. 천수는 멍한 눈으로 붉게 물들어가는 서쪽 하늘을 바라보았다. 해가 지는 능선 위로 까마귀 떼가 새카맣게 몰려와 기분 나쁜 울음소리를 내며 맴돌고 있었다. 까악, 까악. 그 소리가 마치 저승에서 부르는 곡소리처럼 들려 천수의 등골을 오싹하게 만들었다. 피보다 붉은 노을이 금산의 소나무들을 핏빛으로 물들이고 있었고 숲은 거대한 입을 벌려 다가올 비극을 예고하듯 검은 그림자를 길게 드리웠다. 천수는 떨리는 주먹을 꽉 쥐었다. 더 이상 숨죽이고 기다릴 수만은 없었다. 바람이 바뀌었다. 형제의 운명을 송두리째 뒤흔들 독한 바람이 불어오고 있었다. 발 없는 말이 천리를 간다더니 흉흉한 소문은 바람보다 빠르게 도성 바닥을 휩쓸고 지나갔다. 만수를 옥에 가둔 자들은 단순히 그가 역적을 치료했다는 죄목만으로는 부족함을 느꼈다. 그들은 만수의 목을 확실히 베어 후환을 없애고자 그의 뒤를 캐기 시작했다. 고아 출신의 절에서 자랐다는 미천한 신부는 좋은 먹잇감이 되었다. 하이에나 같은 관리들은 낡은 호적 대장을 뒤적거렸고 개코처럼 냄새를 맡아 기어이 10년 전 금산 마을의 사건을 끄집어내고야 말았다. 이놈의 핏줄이 본디 더러운 죄인놈의 것이었구나. 관아의 수사관은 무릎을 탁 쳤다. 왕실의 정기가 서린 금산의 소나무를 감히 훔치려다 관노가 된 형, 그리고 역적을 치료한 동생. 이 얼마나 기가 막히게 들어맞는 그림인가. 그들은 이 우연을 필연으로 엮어 반역의 씨앗이라는 죄명을 만들어냈다. 형은 왕실의 권위를 능멸하고 동생은 조정의 기강을 흔들었으니 이는 필시 집안 내력이다. 억지 춘향 같은 논리였으나 광기에 휩싸인 난세에는 그 어떤 진실보다 그럴듯한 명분이 되었다. 만수는 차가운 옥바닥에 엎드려 피를 토하면서도 아니라고 절규했으나 그 목소리는 탐욕스러운 권력자들의 웃음소리에 묻혀버렸다. 이 기막힌 소식은 곧
산지기 노인을 통해 천수의 귀에도 들어갔다. 노인은 장터에 나갔다가 돌아와 곰방대만 뻑뻑 피워대더니 마당을 쓸고 있는 천수를 불러 앉혔다. 내 놈이 10년간 죽은 듯이 지내온 공덕이 도리어 내 동생의 목을 조르는 올가미가 되었구나. 노인의 덤덤한 말투 속에 뼈아픈 진실이 숨어 있었다. 천수의 손에서 빗자루가 힘없이 미끄러졌다. 하늘이 무너져도 솟아날 구멍이 있다 믿었건만 하늘은 그 구멍마저 막아버린 듯 했다. 자신이 죄를 뒤집어쓰고 그림자처럼 살기로 한 것은 오직 동생의 앞길에 빛을 비추기 위함이었다. 하오나 그 그림자가 너무 짙어 결국 동생의 발목을 휘감는 족쇄가 되어버린 것이다. 내가 형이라서 내 존재 자체가 만수에게 죄가 된단 말입니까? 천수의 눈에서 굵은 눈물이 뚝뚝 떨어져 메마른 땅을 적셨다. 가슴을 쥐어뜯으며 통곡하고 싶었으나 소리조차 나오지 않았다. 10년 전 그 밤 추위에 떨던 동생을 살리기 위해 꺾었던 소나무 가지 하나가 이토록 긴 세월 동안 가시덩굴이 되어 형제의 살을 파고들 줄은 몰랐다. 그는 자신이 짊어진 관노라는 천형, 티안싱, 이 산 안에만 머무는 것인 줄 알았다. 허나 세상은 잔인하게도 잊혀가는 과거를 끄집어내어 죄 없는 동생을 올가매는 밧줄로 쓰고 있었다. 그날 밤 천수는 한숨 쉬지 않고 짐을 꾸렸다. 짐이라 해봤자 낡은 옷가지 몇 벌과 동생이 남기고 간 버선 한 짝이 전부였다. 그는 산지기 노인의 방문 앞에 서서 큰절을 올렸다. 인기척을 느낀 노인이 안에서 낮게 물었다. 가려느냐? 천수는 목이 메어 대답 대신 문지방에 머리를 찧었다. 보내주십시오. 제 손으로 묶은 매듭, 제 손으로 끊고 오겠습니다. 잠시 후 방문이 열리고 노인이 나왔다. 그는 말없이 천수의 어깨를 두어 번 두드려 주었다. 그것은 허락이자 살아서 돌아오지 못할지도 모르는 길을 떠나는 자에 대한 마지막 배웅이었다. 명심해라. 진실은 때로 칼보다 날카로워 사람을 베기도 하고 살리기도 하는 법이다. 네가 품은 진심이 칼이 될지 방패가 될지는 오직 하늘만이 아실 게다. 천수는 10년 만에 처음으로 왕릉의 경계를 넘었다. 금산의 숲을 벗어나는 그의 발걸음은 무거웠으나 눈빛만은 횃불처럼 이글거렸다. 칠흑 같은 어둠 속에서 산을 내려가는 그의 그림자가 거대하게 일렁였다. 이제 그는 더 이상 숨죽여 사는 그림자가 아니었다. 동생을 살리기 위해 스스로 세상의 비바람 속으로 걸어 들어가는 성난 짐승이었다. 산 아래 마을 어귀에 다다랐을 때 멀리서 새벽달기 우는 소리가 들려왔다. 그것은 마치 새로운 운명의 시작을 알리는 신호탄과도 같았다. 천수는 동생이 갇혀있는 관아 쪽을 노려보며 거칠게 숨을 몰아쉬었다. 기다려라 만수야. 형이 간다. 이번에는 결코 너 혼자 두지 않으마. 관아의 앞마당은 숨막히는 긴장감으로 팽팽했다. 형틀에 묶인 만수는 이미 모진 고문으로 초주검이 되어 있었으나 사또의 신문은 멈출 줄을 몰랐다. 내 놈이 역적의 병을 고친 것은 내 몸에 흐르는 반역의 피 때문이 아니냐. 10년 전 내 형놈이 왕실의 숲을 범한 것도 다 한통속이렸다. 만수는 찢어진 입술을
달싹이며 아니라고 고개를 저었으나 돌아오는 것은 곤장뿐이었다. 구경 나온 백성들조차 차마 눈 뜨고 볼 수 없어 고개를 돌리던 그때였다. 멈추시오. 그 입 다치지 못할까. 우레와 같은 고함 소리가 관아의 담장을 넘어 쩌렁쩌렁 울렸다. 포졸들이 창을 겨누며 앞을 막아섰으나 짐승 같은 기세로 걸어 들어오는 한 사내를 막기에는 역부족이었다. 헝클어진 머리카락 사이로 보이는 눈빛은 굶주린 호랑이 같았고 낡은 산벗 위로 드러난 근육은 쇠처럼 단단했다. 천수였다. 그는 흙투성이가 된 발로 성큼성큼 걸어 들어와 형틀에 묶인 만수 앞을 가로막고 섰다. 그리고는 사또를 향해 무릎을 꿇고 땅이 울리도록 머리를 박았다. 소인이 바로 금산의 소나무를 훔친 죄인 천수이옵니다. 하오나 저 의원놈은 제 혈육이 아닙니다. 당치도 않은 말씀 거두어 주십시오. 좌중이 술렁거렸다. 만수는 피딱지가 앉은 눈을 겨우 뜨고 눈앞의 사내를 올려다 보았다. 10년 만에 보는 형의 등이었다. 그토록 그리워했던 넓고 투박한 그 등. 형, 형아. 만수의 목에서 쇳소리 섞인 울음이 터져 나왔다. 그러나 천수는 뒤도 돌아보지 않고 벼락같이 소리를 질렀다. 닥치거라. 어디서 감히 천한 관노에게 형이라 부르느냐. 천수의 목소리는 서리발처럼 차가웠다. 그는 사또를 향해 고개를 들었다. 사또 나리, 보십시오. 제 꼴을 보십시오. 저는 태생이 천하고 거친 놈이라 평생 똥지게나 지고 산속을 기어다닐 팔자입니다. 하오나 저놈을 보십시오. 천수는 거친 손가락으로 만수를 가리켰다. 저놈은 피부가 희고손이 고와 글공부나 하고 침이나 잡을 놈입니다. 어찌 우리가 한 배에서 나온 형제라 할 수 있겠습니까? 천수는 자신의 손을 펼쳐 보였다. 10년간의 고된 노역으로 나무 껍질처럼 갈라지고 굳은 살이 흉하게 박인 손이었다. 그리고 그는 포졸에게 눈짓하여 만수의 손을 잡아당기게 했다. 약초물이 들긴 했으나 가늘고 긴 손가락은 영락없는 선비의 것이었다. 저놈은 10년 전 저희 부모가 산 입구 보찜 속에서 주워다 키운 업둥이일 뿐입니다. 핏줄이 다르기에 가는 길도 달랐던 것입니다. 어찌 숭고한 의원의 손을 나무 도둑놈의 손과 같다 하십니까? 그것은 완벽하고도 슬픈 거짓말이었다. 스스로를 깎아내려 동생을 진흙탕 밖으로 밀어내려는 처절한 몸부림이었다. 만수는 형의 의도를 알아차리고 고개를 세차게 저었다. 아닙니다, 형님. 왜 이러십니까? 우리는 한나란시에 태어난 형제가 맞습니다, 제발. 제발 그러지 마십시오. 만수가 울부짖으며 몸부림치자 천수는 벌떡 일어나 만수의 뺨을 후려쳤다. 짝 하는 소리가 정적을 갈랐다. 이 미친놈이 살고 싶으니 별수작을 다 부리는구나. 나는 너 같은 동생을 둔 적이 없다. 썩 꺼져라. 천수의 고함에 만수는 얼어붙은 듯 입을 다물었다. 그러나 만수는 보았다. 자신에게 모진 말을 뱉어내는 형의 눈가에 맺힌 그렁그렁한 물기를, 때린 손이 더 아픈 듯 파르르 떨리고 있는 형의 주먹을. 천수는 다시 사또를 향해 엎드렸다. 저놈은 제 죄를 덮어쓰려는 미친놈일 뿐입니다. 왕실의 숲을 범한 죄, 그리고 그 죄인의 핏줄이라는 오명은 오직 저 하나로 족합니다. 부디
저놈을 풀어주시고 제 목을 베어 국법의 엄중함을 보이시옵소서. 사또는 혼란스러운 표정으로 두 사람을 번갈아 보았다. 겉모습만 보면 천수의 말이 그럴듯했다. 한 명은 산짐승 같고 한 명은 귀공자 같으니 누가 봐도 형제라 믿기 어려웠다. 하지만 두 사람의 눈빛, 서로를 향해 끓어오르는 그 애절한 눈빛만은 거울을 보듯 똑 닮아 있었다. 그것은 천륜을 끊어내려는 자와 그 천륜을 놓지 않으려는 자의 소리, 없는 전쟁이었다. 장대비가 쏟아지기 시작했다. 빗물은 만수의 눈물과 섞여 흘러내렸고 천수의 구분 등 위로 무겁게 떨어져 내렸다. 두 사람 사이에는 건널 수 없는 강이 흐르고 있었다. 천수는 끝까지 만수와 눈을 마주치지 않았다. 지금 눈을 마주치면 무너질 것을, 가서 안아주고 싶어질 것을 알았기에 그는 그저 차가운 진흙 바닥에 이마를 대고 빗소리에 섞여 들리지 않을 작은 목소리로 속삭였다. 살라라, 제발 살라라, 만수야. 하늘이 뚫린 듯 퍼붓는 빗줄기는 그칠 기미가 없었다. 흙탕물이 되어 흐르는 마당 위로 천수는 여전히 이마를 박은 채 꼼짝도 하지 않았고 형틀에 매달린 만수는 빗물인지 눈물인지 모를 것으로 범벅이 된 얼굴을 들어 하늘을 원망하고 있었다. 사또가 막 판결을 내리려던 찰나 관아의 육중한 대문이 끼익 소리를 내며 열렸다. 모든 이의 시선이 그곳으로 쏠렸다. 빗속을 뚫고 지팡이 하나에 의지해 위태롭게 걸어 들어오는 이는 다름 아닌 금산의 늙은 산직이었다. 백발이 성성한 노인은 비에 젖은 도포 자락을 질질 끌면서도 그 눈빛만은 형형하게 살아있어 좌중을 압도했다. 잠시 멈추시오. 내 이 재판의 증인으로 왔소이다. 노인의 목소리는 갈라지고 쉬었으나 천둥 소리보다 무겁게 공기를 갈랐다. 천수가 고개를 번쩍 들었다. 어르신, 여길 어찌 오셨습니까? 돌아가십시오. 제발 돌아가십시오. 천수가 절규하듯 외쳤으나 노인은 들은 채도 않고 사또 앞으로 다가가 품속에서 낡은 서책 하나를 꺼내 던졌다. 그것은 매일 왕릉의 숲을 관리하며 기록한 산지기 일지였다. 노인은 떨리는 손가락으로 서책의 한 페이지를 가리켰다. 10년 전 그날 밤의 기록이요. 똑똑히 보시오. 그날 천수놈이 꺾었다는 소나무 가지는 산 짐승이 꺾은 것도 도끼로 찍은 것도 아니었소. 그것은 며칠 전 벼락을 맞아 이미 죽어버린 고사목 쿠시 무가지였소이다. 사또가 미간을 찌푸리며 물었다. 고사목이라 그게 무슨 대수란 말이냐. 죽은 나무도 나라님의 거시건을. 그러자 노인이 벼락같이 호통을 쳤다. 모르는 소리 마시오. 왕릉의 소나무가 벼락을 맞아 죽은 채 매달려 있으면 자칫 산불의 불쏘시개가 되거나 썩어서 릉을 더럽힐 수 있는 법. 그것을 제거하는 것은 죄가 아니라 오히려 왕릉을 보호하는 025 천수놈은 그 밤에 제 동생을 살리려 산에 올랐다가 마침 위험하게 매달린 죽은 가지를 치우고 그것을 땔감으로 쓴 것뿐이요. 놈은 도둑질을 한 게 아니라 나라를 위해 공을 세우고도 죄인 행세를 한 것이란 말이요. 순간 만수의 눈이 커질 대로 커졌다. 형틀에 묶인 몸이 사시나무 떨듯 떨려왔다. 그게 무슨 형, 그게 정말이야. 죄가 아니었어. 그런데 왜
왜 10년이나? 천수는 땅을 치며 오열했다. 어르신, 왜 이제 와서 그 말씀을 하십니까? 그냥 저를 죄인으로 죽게 내버려 두시지. 왜 천수의 절규의 산지기 노인은 슬픈 눈으로 그를 내려다 보았다. 그리고는 좌중을 향해, 아니 만수를 향해 숨겨진 진실을 토해냈다. 내가 그리 시켰다. 아니, 천수 이 미련한 놈이 스스로 그리 선택했다. 노인의 목소리가 빗소리에 섞여 흐느낌처럼 들렸다. 그날 밤 나는 이 아이에게 말했다. 네가 꺾은 것이 죽은 나무임을 밝히면 훈방될 것이나 그리 되면 너희 형제는 다시 그 찢어지게 가난한 오두막으로 돌아가 굶어 죽거나 얼어 죽을 것이라고. 허나 네가 이 가지를 꺾은 죄를 인정하고 관노가 된다면 내 동생만은 죄인의 혈육이라는 굴레를 벗겨 절로 보내 공부시킬 수 있다고. 좌중은 찬물을 끼얹은 듯 조용해졌다. 빗소리만이 그 공백을 채웠다. 노인은 말을 이었다. 이 아이는 망설임이 없었다. 제 동생이 밥 굶지 않고 천한 것들에게 무시당하지 않고 살 수만 있다면 평생 도둑놈의 멍에를 쓰고 왕릉의 똥오줌을 치우며 살아도 좋다고 했다. 그래서 이 아이는 죄 없는 죄인이 되었고 너는 죄인의 동생이 아닌 의원의 제자가 될 수 있었던 것이다. 만수는 비명을 지르듯 울음을 터뜨렸다. 아, 형형아, 그것은 단순한 슬픔이 아니었다. 뼈를 깎는 고통이자 가슴이 찢어지는 회한이었다. 자신이 입은 비단옷, 자신이 먹은 따뜻한 밥, 사람들이 자신을 향해 조아리던 존경의 눈빛, 그 모든 것이 형이 뒤집어 쓴 오물과 멸시 위에서 피어난 꽃이었음을 알게 된 순간 만수의 세상은 무너져 내렸다. 형은 단순히 추위에서 자신을 구한 것이 아니었다. 형은 자신의 존엄과 명예를 시궁창에 던져 동생의 운명을 진흙탕 밖으로 건져 올린 것이었다. 이 바보 같은 놈아. 그런 줄도 모르고 나는 형을 원망하고 형이 부끄러워 숨고 싶었는데 만수는 고개를 숙인 채 짐승처럼 울부짖었다. 천수는 더 이상 부인할 수 없어. 빗물에 젖은 얼굴을 감싸쥐고 엎드려 통곡했다. 서로 닿을 수 없는 거리에서 두 형제의 울음소리가 빗줄기를 뚫고 허공에서 얽혔다. 사또조차 그 기막힌 형제애와 기구한 운명 앞에 할 말을 잃고 붓을 떨어뜨렸다. 관아의 마당에는 차가운 비가 내렸으나 그 비는 두 형제의 묵은 오해와 10년의 세월을 씻어내리는 뜨거운 눈물이기도 했다. 벼락 맞은 소나무 가지 하나가 갈라놓았던 운명이 이제야 비로소 제자리를 찾아 서로를 부둥켜 안고 있었다. 사나운 비바람이 지나간 하늘은 거짓말처럼 맑게 개어 있었다. 먹구름 사이로 쏟아지는 햇살이 관아의 젖은 마당을 비추자 진흙탕 위로 반짝이는 빗무리가 피어올랐다. 사또는 긴 한숨을 내쉬며 판결문을 덮었다. 천수의 숭고한 희생과 산지기 노인의 증언 앞에 조정을 뒤흔들었던 역적의 핏줄이라는 혐의는 봄눈 녹듯 사라졌다. 만수가 역적을 치료한 것 또한 의원으로서의 본분을 다한 것일 뿐 정치적 의도가 없음이 밝혀졌다. 관아를 가득 메웠던 살벌한 냉기는 사라지고 그 자리에는 숙연한 침묵과 코끝 찡한 감동만이 맴돌았다.
형틀에서 풀려난 만수는 비틀거리는 다리로 형에게 달려가 와락 안겼다. 형님. 10년 만에 불러보는 이름. 10년 만에 느껴보는 천이었다. 흙투성이가 된 형의 옷에서 나는 쿰쿰한 흙냄새와 송진 냄새가 만수에게는 그 어떤 비싼 향료보다 향기롭게 느껴졌다. 천수는 묵묵히 동생의 등을 두드렸다. 거친 손바닥이 비단 옷 위를 쓸어내릴 때마다 두 형제의 가슴 속에 맺혀있던 응어리들이 하나둘씩 풀려나갔다. 관아문을 나선 두 사람은 주막에 마주 앉았다. 10년 전에는 꽁보리밥 한 덩이가 없어 생이별을 했건만 이제는 김이 모락모락 나는 국밥 두 그릇이 그들 앞에 놓여 있었다. 만수는 숟가락을 들 생각도 하지 못한 채 형의 얼굴만 뚫어지라 쳐다보았다. 세월의 풍패에 깊게 패인 주름, 거칠어진 피부, 그리고 마디마디 굵어진 손가락. 그 모든 것이 자신을 위해 대신 짊어진 십자가임을 알기에 만수의 눈시울은 다시 붉어졌다. 형님, 이제 저랑 가요. 만수가 형의 손을 잡으며 간곡히 말했다. 한양으로 가요. 제 의술로 형님 호강시켜 드릴게요. 비단옷 입고 기름진 밥 먹으면서 그동안 고생한 거 다 보상받으셔야죠. 이제 제가 형님을 모실게요. 그러나 천수는 국밥을 한술 뜨다 말고 숟가락을 내려놓았다. 그리고는 담담한 미소를 지으며 고개를 저었다. 만수야, 보거라. 천수는 자신의 두 손을 펴보였다. 굳은 살이 박이다 못해 돌덩이처럼 단단해진 손이었다. 이 손은 붓을 잡거나 찻잔을 들 손이 아니다. 빗자루를 쥐고 흙을 만져야 편한 손이다. 네가 있는 도성의 화려한 거리는 내 자리가 아니다. 만수가 무어라 반박하려 하자 천수가 부드럽게 말을 막았다. 내 옷이 내 몸에 맞듯 사람에게는 저마다 어울리는 자리가 있는 법이다. 너는 세상으로 나가 사람을 살리는 꽃이 되어라. 나는 산으로 돌아가 그 꽃을 지탱하는 흙이 되마. 억지로 자리를 바꾸려 하면 탈이 나는 법이다. 천수의 눈빛은 흔들림이 없었다. 그는 10년간 왕릉의 숲에서 나무와 대화하며 깨달은 바가 있었다. 세상 사람들이 보기에는 천한 관노의 삶일지 모르나 그는 그 고요한 숲에서 마음의 평화를 얻었고 제 분수를 지키며 사는 법을 배웠다. 무엇보다 그는 자신의 희생이 동생을 훌륭하게 키워냈다는 사실. 하나만으로도 이미 차고 넘치는 보상을 받았다고 여겼다. 그리고 천수가 먼 산을 바라보며 덧붙였다. 나를 살려주고 거두어준 산지기 어르신이 이제 많이 쇠약해지셨다. 그분이 눈을 감으실 때까지 곁을 지키는 것이 사람된 도리가 아니겠느냐. 만수는 더 이상 형을 조를 수 없었다. 형의 고집이 아집이 아니라 깊은 깨달음에서 나온 단단한 신념임을 알았기 때문이었다. 두 사람은 말없이 국밥을 비웠다. 소박한 식사였으나 그 어떤 진수성찬보다 따뜻하고 배부른 한 끼였다. 식사를 마친 후 마을 어귀 갈림길에서 두 사람은 다시 섰다. 10년 전에는 피눈물을 흘리며 억지로 찢어졌던 그 길이었다. 허나 지금은 달랐다. 만수는 형에게 큰절을 올렸다. 형님, 부디 강건하십시오. 제가 아주 자주 찾아뵙겠습니다. 천수는 동생을 일으켜 세워 온 매무새를 다듬어 주었다. 그래, 훌륭한 의원이 되어라. 가끔 바람결에
네 소식 들리면 그것으로 족하다. 천수는 미련 없이 몸을 돌려 산을 향해 걸어갔다. 석양이지는 산길을 오르는 그의 뒷모습은 더 이상 초라한 죄인의 모습이 아니었다. 제 몫의 짐을 기꺼이 짊어진 자만이 가질 수 있는 당당하고 거대한 산의 모습이었다. 만수는 형의 모습이 숲의 그림자 속으로 완전히 사라질 때까지 자리를 뜨지 못했다. 그의 볼을 타고 흐르는 눈물은 슬픔이 아닌 벅찬 감사와 존경의 의미였다. 다시 바람이 불어왔다. 하지만 그 바람은 더 이상 차갑지 않았다. 산으로 돌아가는 천수의 발걸음마다 소량기 섞인 바람이 불어와 그의 땀을 식혀주고 있었다. 세월은 유수와 같다더니 어느덧 강산이 서너 번은 더 변할 시간이 흘렀다. 그 긴 시간 동안 왕릉의 주인도 바뀌고 세상의 풍속도 변하였으나 금산의 숲을 지키는 소나무들만은 여전히 묵묵히 그 자리에 서서 역사를 내려다보고 있었다. 그리고 그 숲의 일부가 되어버린 한 노인이 있었다. 이제는 허리가 굽고 머리가 하얗게 센 천수였다. 그는 예전의 산지기 노인이 그러했듯 지팡이를 짚고 숲을 거니는 것이 하루의 낙이 되었다. 그의 얼굴에는 지난날의 고단함 대신 나이테처럼 깊고 편안한 주름만이 자리 잡고 있었다. 어느 늦가을 오후 낙엽 밟는 소리와 함께 귀한 손님이 찾아왔다. 백발이 성성하고 수염을 길게 기른 노신사. 바로 당대 최고의 명의로 추앙받는 만수였다. 형제는 이제 누가 형이고 누가 아우인지 분간하기 어려울 만큼 늙어 있었다. 그들은 별다른 인사도 없이 왕릉 한켠 그 오래된 소나무 아래 나란히 걸터 앉았다. 10년이면 강산이 변한다는데 수십 년의 세월을 건너온 두 사람 사이에는 말하지 않아도 통하는 묵직한 공기가 흐르고 있었다. 만수가 지팡이로 땅을 툭툭 치며 입을 열었다. 형님, 기억나십니까? 그 눈보라 치던 밤, 우리가 살겠다고 이 나무를 기어오르던 그날을 말입니다. 천수는 허허 웃으며 곰방대를 두드렸다. 어찌 있겠느냐. 내 평생 가장 춥고 가장 길었던 밤이었지. 만수는 주름진 손으로 소나무의 굵은 둥치를 쓸어내렸다. 70년 전 천수가 꺾었던 그 가지 자리는 이제 거대한 온기가 되어 단단하게 박혀 있었다. 상처가 아물어 나무를 더욱 단단하게 지탱하는 버팀목이 된 것이다. 만수의 눈가가 촉촉해졌다. 젊은 날에는 원망도 많이 했습니다. 왜 하필 우리에게 이런 가혹한 운명이 닥쳤을까? 왜 형님은 죄인이 되어야 했고 나는 도망자가 되어야 했을까? 헌데 이제와 돌이켜보니 알겠습니다. 만수가 천수를 바라보며 깊은 숨을 내쉬었다. 그날 밤, 이 소나무 가지가 부러지지 않았다면 우리는 그 좁은 오두막에서 얼어 죽었거나 평생 남의 집 담벼락이나 기웃거리는 거짓골을 면치 못했을 겁니다. 그 벌이 아니었다면 우리는 각자의 업을 찾지 못했겠지요. 천수는 고개를 끄덕이며 먼 하늘을 응시했다. 그래, 사람들은 그것을 불행이라 불렀으나 실은 하늘이 우리 형제를 살리기 위해 내려준 동아줄이었다. 내가 이곳에 묶여 흙이 되었기에 네가 세상으로 나가 꽃을 피울 수 있었고 네가 꽃을 피웠기에 내 뿌리가 썩지 않고 버틸 수 있었던 게지.
잃은 것은 젊음과 시간뿐이요. 얻은 것은 사람의 돌이었으니 이만하면 남는 장사가 아니었겠느냐. 두 노인은 서로를 마주보며 빙그레 웃었다. 그 미소에는 회한도 슬픔도 없었다. 오직 거친 파도를 넘어온 배가 항구에 정박했을 때 느끼는 고요한 평온함만이 감돌았다. 그들이 짊어졌던 가난의 무게, 죄의식의 무게, 그리움의 무게는 세월이라는 바람에 모두 씻겨나가고 이제는 가볍디 가벼운 추억만이 낙엽처럼 발치에 쌓여 있었다. 해질녘 산등성이를 타고 한 줄기 바람이 불어왔다. 소립들이 서로 몸을 비비며 사그락거리는 소리가 났다. 쏴 하는 그 청량한 소리는 마치 수십 년 전 때 묻지 않았던 두 소년이 눈밭을 구르며 깔깔거리던 웃음소리 같기도 했고 고단한 삶을 위로하는 자장가 같기도 했다. 천수는 눈을 감고 그 소리에 귀를 기울였다. 바람이 좋다. 참으로 좋다. 어느새 붉게 물든 노을이 두 형제의 굽은 등을 따스하게 감싸 안았다. 숲은 말이 없었고 늙은 소나무는 그저 그 자리에 서서 또 다른 계절을 맞이할 준비를 하고 있었다. 인간의 희로애락은 한바탕 꿈처럼 흘러가지만 그들이 남긴 마음만은 저 옹기처럼 단단하게 굳어 영원히 숲에 남을 터였다. 두 형제의 그림자가 하나로 합쳐져 길게 늘어졌다. 밤이 오고 있었으나 그들은 더 이상 춥지 않았다.